길을 걷다 발견한 어느 헌옷 수거함에 이런 부탁의 말이 적혀 있었습니다. 안에서 까만 장갑 한 짝을 발견하시면 아래의 번호로 연락 주십시오. 아마도 옷을 버리던 누군가의 장갑 한 짝이 옷과 함께 딸려갔던 모양이죠. 아끼던 장갑이었는지 그 누군가는 사라진 한 짝을 이렇게 찾고 있었습니다. 우리가 뭔가를 버리려 할 때, 버리지 않으려고 마음먹은 것들까지 함께 사라질 때가 있죠. 기억이 그렇고, 어제의 내가 그렇고, 어느 물건에 얽힌 사연들이 그렇습니다. 우린 딸려가서 짝을 잃은 기억들을 어디서 다시 건져내면 좋을까요? 오늘 하루도 수고 많으셨습니다. 안녕하세요. 세상의 모든 음악, 전기현입니다. 헌옷 수거함에 딸려 들어간 장갑 한 짝은 주인을 찾아갈 수 있을까요? 길에서도 짝을 잃은 장갑들이 자주 발견되는 계절이죠. 한겨울을 지나고 있습니다. 12월 20일 수요일 KBS 클래식 FM 세상의 모든 음악 오늘 첫 곡은 제목이 Trou de Mémoire였습니다. 기억의 구멍이라는 제목이었어요. 프랑스의 뮤지션이죠. 르네 오브리의 연주였습니다.
이라현 씨, 오늘 오프닝 참 마음에 와닿습니다. 딸려나간 기억 어디서 찾아야 할까요? 하셨어요. 네, 정말 그럴 때 많아요. 아, 그 당시에 어땠었지 하는 기억이 안 날 때가 참 많아요. 그쵸? 그 굉장히 중요한 일인데, 네. 어디 가면 찾을 수 있을까요? 주변 사람들한테 물어봐야 될까요? 아니면 어떤 또 기억을 찾을 수 있는 어떤 매개체가 있을지도 모르겠죠? 네, 내 주위에, 내 가까이에 말이죠. 세상의 모든 음악으로 사연과 신청곡 보내주시기 바랍니다. 인터넷 홈페이지 들어오시면 청취자 참여 게시판이 있습니다. 그곳에 남겨주시고요. KBS 콩을 통해서도 사연 보내실 수 있고요. 문자 메시지 가능합니다. 샵 9310, 샵 9310입니다. 짧은 문자 50원, 사진 첨부 가능한 긴 문자 100원의 정보 이용료 부과됩니다. 이번에는 스페인 카탈루니아 출신의 싱어송라이터죠. 주앙 마누엘 세라의 곡 아케야스 페케냐스 코사스, 그 작은 것들, 그 사소한 것들이라는 노래인데요. 이 곡 오늘은 메르세데스 소사와 원곡자인 주앙 마누엘 세라의 듀오로 들어보시죠. 수 tren vendió boleto de ida y vuelta. Son aquellas pequeñas cosas que nos dejó un tiempo de rosas en un rincón. En un papel o en un cajón, como un ladrón te acechan detrás de la puerta, te tienen tan a su merced. Como hojas muertas que el viento arrastra ya aquí, que te sonríen tristes y nos hacen que lloremos cuando nadie. El sol de otro
cielo, cuánto lloró mi corazón escuchando tu nostálgica canción. Canción Maleva, canción de Buenos Aires, hay algo en tus entrañas que vive y que perdura. Canción Maleva, lamento de amargura, sonrisa de esperanza, sollozo de pasión. Este es el tango, canción de Buenos Aires, nacido en el suburbio que hoy reina en todo el mundo este. Este es el tango que llevo muy profundo, clavado en lo más hondo del criollo corazón. Nació tierra mía querida, yo quisiera poderte ofrendar toda el alma en mi cantar, y le pido a mi destino el favor de que al fin de mi vida oiga el llorar del bandoneón entonando tu nostálgica canción. Canción Maleva, canción de Buenos Aires, hay algo en tus entrañas que vive y que perdura. Canción Maleva, lamento de amargura, sonrisa de esperanza, sollozo de pasión. Este es el tango, canción de Buenos Aires, nacido en el suburbio que hoy reina en todo el mundo este. Este es el tango que llevo muy profundo, clavado en lo más hondo del criollo corazón. ¡Sí! Argentina 탱고 곡이었습니다. 다큐멘터리 영화 부에노스아이레스 탱고 카페라는 영화가 있었어요. 쿠바의 부에나비스타 소셜 클럽의 탱고 버전이라고 하면 딱 맞는 작품이었죠. 부에노스아이레스 탱고 카페 OST에서 라 칸시온 데 부에노스아이레스, 부에노스아이레스의 노래라는 곡이었습니다. 비르히니아 루케라는 가수가, 탱고 가수가 불렀는데요. 이 비르히니아 루케는 메르세데스 소사보다도 선배 가수입니다. 그녀의 목소리 들으셨고요. 그 전에는 아케야스 베케냐스 코사스, 그 작은 것들, 사소한 것들이라는 곡. 이 곡은 메르세데스 소사와 조앙 마누엘 세라의 듀오로 들으셨는데요. 메르세데스 소사가 세상을 떠나기 전 마지막으로 발표했던 앨범에서 전해드린 곡이었습니다. 7902번 쓰시는 분, 퇴근길 운전하며 자주 듣던 새 음을 오랜만에 버스를 타면서 들으니 더 운치 있네요. 길이 많이 미끄럽습니다. 모두 조심하세요 라고 하셨고, 또 한규리 씨, 새 음에서도 차분한 연말이 느껴지네요. 모처럼 남편과 연말 분위기 내려고 예술의 전당 가는 길인데 고속도로가 엄청 밀리네요. 공연 시작 전까지 무사히 도착할 수 있기를 새음을 통해 바라봅니다. 모두 평안한 연말 맞으시기 바랍니다. 라고 전해주셨네요. 고맙습니다. 늦지 않게 도착하셔야 할 텐데. 네. 이번에는 When a Child is Born 전해드리죠. 이탈리아의 그룹 다니엘 산타크루즈 앙상블이라는 그룹의 솔레아도라는 곡이 제목이 원곡입니다. 아마도 아르헨티나의 1975년 영화 나자리노라는 영화의 주제곡으로 더 많이 기억하실 겁니다. 그 멜로디에
가사를 붙였죠. When a Child is Born, 독일 출신의 가수죠. 마이클 홈이 노래합니다. Horas de amor, mis días de sol, mi cielo de abril. Te di mi calor, mi flor, te di mi dolor. Te di mi verdad, mi yo, te di lo que fui. Te ofrecí la piel de mis manos,
tiempo mejor, mi humilde rincón, mis noches sin ti, mi vida y mi libertad, y un poco de amor, lo poco que fui de amor, lo poco que fui, y tú te vas. Que seas feliz, te olvidarás de lo que fui, y yo en mi ventana veré la mañana vestirse de gris, y tú te vas. Que seas feliz, te olvidarás de lo que fui, y yo en mi ventana veré la mañana vestirse de gris. Yo te di la luz de mis ojos, mis horas de miel, mi llanto de hiel, mi respiración, la luz de mi amanecer, mi leña y mi hogar, el canto de mi gorrión y un poco de pan, y tú te vas. Que seas feliz, te olvidarás de lo que fui, y yo en mi ventana veré la mañana vestirse de gris, y tú te vas. Que seas feliz, lo que fui, y yo en mi ventana veré la mañana vestirse de gris, y tú te vas. Que seas feliz, te olvidarás de lo que fui, y yo en mi ventana veré la mañana vestirse de gris, y tú te vas. Que seas feliz, te olvidarás de lo que fui, y yo en mi ventana veré la mañana vestirse de gris, y tú te vas. Que seas feliz, te olvidarás de lo que fui, y yo en mi ventana veré la mañana vestirse de gris.이때바스라는 노래였습니다. 스페인의 싱어송라이터 호세 루이스 페랄레스가 작사 작곡하고 노래한 곡이에요. 그리고 당신은 떠나네 라는 의미죠. 이 호세 루이스 페랄레스는 그 자네트라는 가수가 불렀던 Porque te vas라는 노래를 작사 작곡한 뮤지션이기도 합니다. 이때바스 귀에 익은 오래전 추억의 깐시언이었죠. 그 전에는 When a Child is Born이었어요. 다니엘 산타크루즈 앙상블이라는 이탈리아 그룹의 솔레아도라는 원곡을 이렇게 노래 불렀죠. 독일의 가수 마이클 홈의 목소리였습니다. 이번에는 슈베르트의 연가곡집, 독일의 빌헬름 윌러의 시 24편의 곡을 붙인 가곡집이죠. 겨울나그네, 도이치번호 911 가운데 보리수, 데어 린덴바움 전해드리죠. 바리톤 디트리 피셔 디스카우의 노래, 제랄드 무어의 피아노 연주입니다.
앙드레 가뇽의 피아노 연주 오랜만에 전해드렸죠. 제목이 노엘 크리스마스였습니다. 뒤에 괄호 안에 부제가 트와정슈, 새 천사, 세 명의 천사라는 부제가 있는 노엘, 앙드레 가뇽의 피아노, 그리고 프라하 필의 연주였습니다. 그 전에는 슈베르트의 가곡집 겨울 나그네 도이치 번호 911 가운데 데일 린덴바움, 보리수였는데요. 바리톤 디트리 피셔 디스카우가 노래했고요. 제랄드 무어의 피아노 연주였습니다. 12월 20일 12월 20일 수요일 KBS 클래식 FM 세상의 모든 음악 듣고 계신 지금 시각 6시 34분입니다. 저녁에 찾아온 말 이어드리죠. 선천적으로 고통을 느끼지 못하는 남자가 있습니다. 피가 나도 멍이 들어도 아픈 줄 모르는 이 남자의 이름은 스티브. 옴니버스 연극 올모스트 메인에 나오는 남자 주인공 중 한 명입니다. 아픈 걸 못 느끼기 때문에 도리어 위험에 처하기 쉬운 이 남자는 언제나 공책한 권을 들고 다니는데요. 그 공책의 표지엔 이런 제목이 적혀 있습니다. 너를 다치게 할 수 있는 것들. 위험한 것들의 목록을 만들어서 미리 피하려는 의도였는데요. 그런 그가 피하지 못한 것이 있었습니다. 한 여자가 실수로 휘두른 커다란 다리미판이었죠. 제법 세게 이마를 얻어맞고 뒤로 넘어가기까지 했는데 그는 아무렇지 않다는 듯 다시 원래 있던 자리에 앉습니다. 당황한 건 오히려 여자 쪽이었죠. 그녀의 이름은 마발린. 임시로 이 하숙집에 머물게 됐다는 그녀는 스티브에게 미안해하다 잠시 대화를 나누게 됩니다. 처음엔 그가 고통을 느끼지 못한다는 사실에 신기해하던 그녀는 얘기를 나눌수록 그에게 연민을 느끼는데요. 그가 들고 다니는 위험한 것들의 목록에는 사랑도 있었기 때문입니다. 스티브는 스스로를 결함이 있는 사람으로, 그래서 사랑할 기회조차 없는 사람으로 인식하고 있었습니다. 마발리는 그런 스티브에게 다가가 자기도 모르게 입을 맞춥니다. 그리고 이 연극의 하이라이트가 이 다음 장면에 등장합니다. 여자가 또 한 번 실수로 다리미판을 휘둘러 그를 쳤는데 그가 아야 하면서 처음으로 아파했던 거죠. 저녁에 찾아온 말, 오늘은 사랑과 고통이란 두 단어를 나란히 떠올립니다. 사랑의 힘은 너무도 강력해서 죽어있던 감각도 일깨우죠. 남자가 아픔을 알게 된 건 짧은 사이 마음에 싹튼 사랑 때문일 겁니다. 그렇게 사랑은 사람을 살아있게 만들어주죠. 지나가고 남는 것이 순전한 고통뿐일지라도요.
Amor chorado em tom menor, em tom menor, maior o fado. Choro a chorar, tornando maior o mar. Não posso deixar de amar o meu amor em pecado.저녁에 찾아온 말, 오늘은 옴니버스 연극 Almost Main 중에서 스티브와 마발린의 이야기 This Hurts, 이거 아픈데를 통해서 사랑과 고통 두 단어를 떠올려봤습니다. 이어서 전해드린 곡은 Amour de Mer, Amour de Fer 이었어요. 꿀처럼 달콤한 사랑, 담즙처럼 쓰디쓴 사랑 이라는 곡이었습니다. 포르투갈의 파두였는데요. 남아공 태생의 포르투갈의 파디스타죠. 까티아 게레이루의 목소리였습니다. 이번에는 우 그란지 아몰, 크나큰 사랑, 위대한 사랑 이어서 전해드리죠. 안토니오 카를로스 조빔이 작곡하고 비니시우스 지 모라이스가 작사한 보사노바의 대표곡이죠. 이 곡 원곡으로 전해드립니다. 스탄 게츠의 테너 색소폰, 조안 슈베르트의 기타와 보컬, 그리고 안토니오 카를로스 조빔의 피아노 연주가 함께합니다.
há sempre um homem para uma mulher, e há de sempre haver para esquecer um falso amor e uma vontade de morrer, seja como for, há de vencer o grande amor que há de ser no coração, com um perdão pra quem chorou.
스페인 카탈로니아 출신의 피아니스트이자 작곡가죠. 엔리케 그라나도스의 곡이었습니다. 스페인의 화가 프란시스코 고야의 작품들에서 영감을 받아서 쓴 피아노 모음곡 고예스카스 가운데 첫 번째 곡이죠. 로스 레키에브로스, 사랑의 속삭임. 스페인의 피아니스트 알리시아 델라로차의 연주로 전해드렸습니다. 이번 주 애청자 여러분을 위한 선물 있습니다. 책 선물인데요. 음악 애호가를 위한 칵테일 안내서라는 소개글이 아주 흥미로운 책입니다. 칵테일과 레코드, 술과 음식, 여행에 대한 글을 쓰는 작가 안드레 달링턴과 음식 작가이자 교육자인 테니아 달링턴이 함께 쓴 이 책은요. 1950년대부터 2000년대까지의 명반 70장을 록, 댄스, 칠, 유혹 이렇게 네 챕터로 구성해서 앨범과 아티스트에 대한 음반 해설을 수록했습니다. 특히 각 레코드의 그 A면과 B면을 상징하는 칵테일을 소개하면서 마티니부터 최신 칵테일까지 140가지의 칵테일 레시피도 수록하고 있어서요. 아주 실용적이기도 합니다. 올 컬러의 멋진 음반 재킷 사진, 칵테일 사진들도 감상할 수 있는 이 책, 칵테일과 레코드를 애청자 10분께 선물합니다. 지금 방송 시간 중에 샵 9310 문자로 신청하시기 바랍니다. 단문 50원, 장문 100원의 정보 이용료가 듭니다. 신청 문자는 이번 주 금요일, 내일 모레까지만 받고요. 당첨자는 다음 주 월요일 방송 끝난 후에 홈페이지를 통해서 확인하실 수 있습니다. 이번 주 선물 드리는 책에서 처음 보는 여인의 눈에 띄고자 할 때 틀만한 멋진 쿨 재즈라고 소개한 앨범 있습니다. Kind of Blue라는 앨범인데요. 마일스 데이비스의 음반입니다. 그 가운데 Blue in Green 들어보시죠.
마일스 데이비스의 트럼펫, 빌 에반스의 피아노, 존 콜트레인의 테너 색소폰 연주였습니다. 블루 인 그린 들으셨습니다. 마일스 데이비스의 Kind of Blue, 1959년 음반에서 전해드렸습니다. 세상의 모든 음악, 매일 저녁 6시부터 2시간 동안 함께합니다. 새벽 1시에 매일 재방송도 전해드리고 있으니까요. 기억해 주시기 바랍니다. 12월 22일 수요일 KBS 클래식 FM 세상의 모든 음악입니다. 세상의 모든 음악, 전기안입니다.
es ese que necesito. Cierto, este temor de hallarme descubierto, tú me desnudas con siete razones, me abres el pecho siempre que me colmas.언젠가 세상에 지쳐 나락으로 떨어질 때 아침에 떠오르는 태양조차 나를 일으키지 못했죠. 그때 조용히 당신이 가르쳐준 기도를 되뇌곤 했었어요. 당신의 얼굴을 떠올리며 창문을 열고 외쳐봅니다. 요란다, 요란다, 영원한 요란다 했습니다. 쿠바의 싱어송라이터 파블로 밀라네스의 요란다 들으셨습니다. 세상의 모든 음악 9집 음반에도 수록된 곡이었습니다. 1477번 쓰시는 분, 오늘은 아내 박영선의 생일입니다. 어제는 우리 30번째 결혼기념일이었고요. 어느 해 봄, 대학에서 만나 친구가 되고 어느 해 가을, 등산 갔다 돌아오는 길에 우리라는 연인이 되어 30년 전 오늘 부부가 되었습니다. 이젠 그 어린 신랑 신부가 60을 바라보는 세월을 함께하는 인연이 되었습니다. 지금 새음 들으며 함께하고 있어요 하셨네요. 네, 생일 그리고 30번째 결혼기념일도 축하드립니다. 1477번 쓰시는 분 고맙습니다. 세상의 모든 음악으로 사연과 신청곡 보내주시기 바랍니다. 인터넷 홈페이지 청취자 참여 게시판에 남겨주시면 되고요. KBS 콩을 통해서도 보내실 수 있고 또 문자 메시지 가능합니다. 샵 9310, 샵 9310입니다. 짧은 문자 50원, 사진 첨부 가능한 긴 문자는 100원의 정보 이용료 부과됩니다. 이남호 씨께서 청하신 곡 전해드리죠. 결혼한 지 벌써 32년째, 아직도 나는 가끔씩 아내의 마음에 생채기를 내곤 합니다. 이젠 그러지 말아야지 하면서도 아직까지도 내면에 못된 습관이 남아있어요. 하지만 나이가 들어가면서 점점 좋아지고 있는 것 또한 사실이죠. 내 아내 최은숙님의 61번째 생일 축하해 주시기 바랍니다
큰 위로가 될 것 같습니다. 라고 하셨어요. 네, 최은숙님 생일 축하드리고요. 신청곡 신원초의 아내에게 많이 불러주었던 노래입니다. 하셨네요. 이 곡을 잘 부르셨군요. 스코틀랜드 미녀 애니 로리. 오늘은 아일랜드 출신의 캐나다 켈틱 뮤지션이죠. 쉐일라 라이언의 목소리입니다.
차이콥스키의 4개 가운데 12월 크리스마스 들으셨습니다. 러시아의 피아니스트죠. 지휘자이자 작곡가이기도 한 미하일 플레트녀프의 피아노 연주였고요. 그 전에는 애니 러리, 스코틀랜드 미녀죠. 이 곡을 쉐일라 라이언의 목소리로 들으셨습니다. 양승무 씨께서 정하신 곡 이어드리죠. 크리스마스라고 손주들이 온다고 해서 트리 만들어 놓고 좋은 선물을 생각하다가 저녁 시간에 딱 맞는 캐럴을 신청합니다 하시면서 이 곡 정하셨어요. Santa Claus is coming to town. 산타클로스가 마을에 오신다네. 예, 이 곡을 정하셨는데 오늘은 아서 피들러가 지휘하는 보스턴 팝스 오케스트라의 연주로 전해드리죠. 세상의 모든 음악 전기안입니다. 밤으로 가는 길목, 음악이 전해주는 쉼표 하나, 조율의 시간. 세계에서 가장 유명한 성탄 인사는 아무래도 영어겠죠. 메리 크리스마스이고 또 다른 하나가 있다면 바로 스페인어 인사가 아닐까 싶은데요. 조율의 시간, 오늘은 스페인어 성탄 인사를 전 세계에 알린 노래 Feliz Navidad를 준비했습니다.
이 노래에선 스페인어와 영어로 된 가사가 번갈아 나오는데요. 쉽게 따라 부를 수 있어서 더 많이 사랑받는 곡이 된 것 같죠? 이 노래는 푸에르토리코의 싱어송라이터 호세 펠리시아노가 작사 작곡하고 노래했는데요. 그는 이 곡을 멀리 떨어져 있는 가족들을 그리워하면서 녹음했습니다. 호세 펠리시아노는 11명의 아들 중 넷째로 태어났는데요. 캐럴을 부르며 먹고 마시던 북적이던 과거의 크리스마스에 대한 향수가 있었던 것 같습니다. 그리운 사람들에게 띄우는 성탄 인사 Feliz Navidad 가사를 전해드리죠. Christmas. 행복한 크리스마스, 그리고 새해 복 많이 받으세요. 난 당신이 즐거운 크리스마스를 보내길 소망합니다. 마음 깊은 곳으로부터 행복한 크리스마스, 행복한 크리스마스, 그리고 새해 복 많이 받으세요. Feliz Navidad. Feliz Navidad.
from the bottom of my heart. I wanna wish you a Merry Christmas. I wanna wish you a Merry Christmas. I wanna wish you a Merry Christmas from the bottom of my heart. I wanna wish you a Merry Christmas. I wanna wish you a Merry Christmas. I wanna wish you a Merry Christmas from the bottom of my heart. "가족을 그리워하면서 만든 곡이라는 걸 알고 들으면 조금 달리 들리죠? 명랑한 멜로디 속에서 약간의 애틋함이 느껴집니다. Feliz Navidad, 행복한 크리스마스. 오늘은 가사와 함께 필하모닉스의 연주로 전해드렸어요. 윈필과 베를린필의 수석 연주자들이 주축으로 된 7명으로 구성된 실내악단 필하모닉스의 연주였고요. 이어서 스웨덴의 재즈 뮤지션이죠. 트롬본 연주자이자 가수인 닐스 란그렌 그리고 그의 친구들이 함께 노래해 주었습니다. Feliz Navidad 함께 하셨습니다. 이번에는 슈만의 피아노 모음곡이죠. 어린이 정경 작품 번호 15 가운데 트로이메라의 꿈입니다. 이 곡 오늘은 조슈아 벨의 바이올린, 마이클 스턴의 지휘하는 아카데미 오브 세인트 마틴 인 더 필즈의 연주입니다.
19세기 이탈리아 작곡가 가에타노 브라가의 천사의 세레나데였습니다. 노엘 챔버 오케스트라의 연주였고요. 그 전에는 슈만의 어린이 전경 작품 번호 15 가운데 꿈, 트로이메라이, 조슈아 벨의 바이올린, 마이클 스탄이 지휘한 아카데미 오브 세인트 마틴 인 더 필즈의 연주였습니다. 양소윤 씨께서 청하신 곡 준비되어 있는데요. 하철수 씨, 7학년 5반 송년회하고 전철에서 편하게 듣고 가고 있습니다. 5165번 쓰시는 분은 겨울밤 레슨 후 퇴근길에 듣는 세상의 모든 음악이 제일 포근한 것 같은데 캐롤을 들으니 핫팩을 쥐고 있는 것처럼 따뜻해지네요. 라고 문자 주셨네요. 함께 해주셔서 고맙습니다. 양소윤 씨는 영화관에서 냉정과 열정 사이를 보고 왔습니다 하셨어요. 영화가 끝나고 엔드크레딧을 배경으로 흘러나오는 애냐의 노래가 계속 생각나네요. 여기서 다시 듣고 싶어요 하셨네요. 네, 냉정과 열정 사이라는 영화에는 그 리오 요시마타의 오리지널 스코어도 참 좋은 곡들 많지만 애냐의 노래가 끊임없이 흐르죠. 처음부터 끝까지 여러 곡이 흐르는데요. 그 가운데 애냐의 Wild Child 들어보시죠.
비제의 아르레 여인 모음곡 2번 가운데 1곡 파스토랄이었습니다. 앙드레 클리텐스가 지휘한 파리 국립 오페라 극장 오케스트라의 연주였고요. 그 전에는 애니아의 노래였죠. Wild Child였습니다. 이번에는 Baby It's Cold Outside 역시 겨울 노래죠. The King's Singers가 노래하고요. 알브레히트 마이어의 오보에 연주가 함께합니다. 'Cause there will be plenty.
Baby, it's cold outside. 딱 오늘이죠. The King's Singers가 노래했고요. 알브레이트 마이어의 오보에 연주가 함께했습니다. 이제 오늘 끝곡 전해드릴 시간인데요. 틸 브루너의 트럼펫 연주로 징글벨스 남겨드리면서 인사드리죠. 세상의 모든 음악 지금까지 프로듀서 정혜진, 작가 장유림, 기술 홍성선, 진행의 전기현이었습니다. 내일 목요일에 다시 뵙죠. 고맙습니다. "음악으로 행복을" KBS가 3시를 알려드립니다. FM 93.1MHz KBS 클래식 FM입니다.